ที่โศกสม ดาบระทมด้วยพระธรรม ธรรมนั้นพวกท่านทั้งหลายจงเปล่งวาจาว่าสาธุสัตว์ สาธุ ภาวนาดุจสรณะ คือพระรัตนตรัย ธรรมนั้นพวกท่านทั้งหลายจงเปล่งวาจาว่าสาธุสัตว์ สาธุ ภาวนาดุจสรณะ คือพระรัตนตรัย ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค ขอน้อมรำเปิงระลึกถึงคุณของ ขอนอบน้อมแด่องค์สมเด็จสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค ขอน้อมรำเปิงระลึกถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก ขอความผาสุกวิหารธรรมจงบังเกิดแด่อุบาสกอุบาสิกา สาธุชนญาติโยม ผู้ใฝ่หา แสวงหาความป๊นตุ๊กข์จากสังสารวัฏอันยาวนาน เป๋นเพื่อนร่วมเกิด แก่ เจ็บ ต๋าย ทุกๆ ท่านทุกคน ขณะนี้ทุกท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุ๊ด ช่วงเวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน สามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูยติยานุศาสตร์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เมตตาธรรมของต้านหลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ตลอดจ๋นเถิงบรรดาอุบาสกอุบาสิกา คณะศรัทธาผู้เอื้อเฟื้อต่อการลิงก์สัญญาณออกอากาศอยู่ในช่วงนี้ และอนุโมทนากับทุกๆ สถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ได้นำเอารายการนี้ไปสู่โสตประสาทของพุทธบริษัทญาติโยมสาธุชนทุกๆ ท่าน โดยช่วงต๊ายรายการ ท่านสามารถติดตาม และก็โทรเข้ามาเพื่อถามคำท่องคำถาม ถวายกำลังใจ๋ หรืออื่นใดได้ตี้หมายเลขโทรศัพท์ 089 063 839 9309 063 839 9369 ได้พระสัมพุทธวิสุทธิ์ผุดผ่องใส ตรัส สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ทรงตรัสว่า เพราะเฮาและเธอตังหลาย บ่ฮู้แจ้งหันจริงในอริยสัจตังสี่ เฮาและเธอตังหลาย ย่อมเวียนว่ายตายเกิดในสังสารวัฏนี้ บ่มีตี้สิ้นสุด มีครั้งนึ่งตี้พระองค์ท่านได้ทรงอุปมาอุปไมย เปรียบเทียบหื้อบรรดาสงฆ์สาวกของพระองค์ได้ฮับทราบ ในเรื่องความเร่งด่วนตี้จะต้องมาฮู้ในอริยสัจตังสี่ พระองค์ทรงอุปมาเปรียบเทียบว่า เมื่อบุรุษถูกไฟไหม้บนศีรษะ สิ่งแรกตี้จะต้องทำคืออะหยัง บรรดาสงฆ์สาวกพระพุทธเจ้า ก็ทรงได้ปากั๋นตอบกำถามตี้พระองค์ท่านได้หื้อกับบรรดาพระสงฆ์ว่า ข้าแด่พระองค์ผู้เจริญ บุรุษผู้ถูกไฟไหม้บนศีรษะ จะต้องเพียรพยายามรีบดับไฟตี้เกิดขึ้นบนศีรษะ เพราะบ่อย่างอั้นจะเกิดอันตรายได้ พระพุทธองค์บอกว่ามีกิจตี้จะต้องกระทำหื้อเวยกว่าก๋านดับไฟบนศีรษะ คือพระองค์บอกว่าหื้อมาฮู้ในอริยสัจสี่เหียก่อน ศรัทธา เมื่อเฮาได้ฟังเถิงตรงนี้เนี่ย แสดงหื้อหันว่าพระพุทธเจ้าเปิ้นหื้อความสำคัญกับกำว่าอริยสัจสี่ แล้วก็มีเหตุผลอย่างชัดเจนเลย ปกติธรรมดาถ้าคนเฮาไฟไหม้บนหัวแล้วเนี่ย มันอันตรายอย่างยิ่ง เนื่องจากว่ามีโอกาสตี้เฮาจะได้ฮับบาดเจ็บอย่างสูง เพราะว่าไฟไหม้แล้วเนี่ย มันจะเกิดความร้อน ฮ้อนรนกระวนกระวาย และเมื่อโดนผิวหนัง คือหนังศีรษะแล้วเนี่ย ก็มีโอกาสตี้จะติดเจื้อได้ และศีรษะหรือหัวของเฮานั้น เป๋นสิ่งตี้อยู่ใก้สมองอย่างยิ่งตี้สุด เมื่อเข้าสู่กระแสเลือด เข้าสู่สมองก็มีโอกาสต๋ายได้สูง แต่พระพุทธองค์บอกว่ากิจตี้จ๋ำเป๋น หรือว่ากิจตี้จะต้องฮู้เร่งด่วน นั่นก็ยิ่งกว่าก๋านดับไฟก็คือก๋านมาฮู้อริยสัจสี่ ก็แสดงหื้อหันว่าอริยสัจสี่เนี่ยสำคัญตี้สุดเลย แล้วก็หื้อเหตุผลว่าเพราะอะหยังเถิงต้องฟั่งฮู้อริยสัจสี่ เปิ้นก็บอกว่าเพราะเราและเธอตังหลายบ่ได้ฮู้แจ้งหันจริงในอริยสัจตังสี่ ทำหื้อเฮาและก็เธอตังหลายนั้น ได้เวียนว่ายต๋ายเกิดในสังสารวัฏอันยาวนานบ่มีตี้จบตี้สิ้น คือพระองค์ได้ทรงหื้อเฮาได้เข้าใจ๋ว่าอริยสัจตังสี่นั้นสำคัญอย่างยิ่งเหลือเกิน เพราะนั้นเมื่อเฮาฮู้อย่างอี้ เฮามาศึกษา และก็ปฏิบัติร่วมกั๋นไป อริยสัจแปลว่าความจริงแต๊อันประเสริฐ คือหมายความว่า เมื่อโลกใบนี้เกิดขึ้นก็ดี สังสารวัฏ 31 ภพภูมินี้เกิดขึ้นก็ดี ก็อริยสัจเนี่ยเป๋นของกู้กับโลก เป๋นของกู้กับภพภูมิสิ่งต่างๆ เหล่านี้มาโดยตลอดแล้ว แม้ว่าสัจธรรมเหล่านี้พระพุทธเจ้าจะบ่มาตรัสรู้ก็ต๋าม แต่สิ่งเหล่านี้มีอยู่ พอดีว่าพระองค์ท่านได้บำเพ็ญบารมีและก็ได้ตรัสรู้ฮู้ธรรมเหล่านี้ ทรงอาศัยพระมหากรุณาธิคุณอย่างหาตี้สุดบ่ได้ แก่เหล่าเวไนยสัตว์ ก็เลยได้แสดงเรื่องอริยสัจตังสี่ ทีนี้อริยสัจคือความจริงหรือว่าความจริงแท้นะ ตี้มีอยู่เนี่ย สี่ประก๋านด้วยกั๋น พุทธเจ้าหื้อเฮาพิจารณาสี่ประก๋านนี่คือทุกข์ ข้อสองคือสมุทัย ข้อตี้สามคือนิโรธ ข้อตี้สี่คือมรรค ซึ่งอาตมาเกยบรรยายไว้ ถ้าหากว่าท่านไหน ตี้บ่ฮู้ก็ลองไปฟัง หรือว่าบ่เกยได้ยินเตื้อก็ลองไปฟังเทปตี้เกยออกรายก๋านมาก่อนหน้านี้ ส่วนวันนี้จะกล่าวโดยย่อและจะไปกล่าวในเรื่องของอริยมรรคมีองค์แปด ทีนี้มาอู้เถิงในอริยสัจตึงสี่ ทุกข์คือสภาวะตี้เกิดความบ่สบายก๋าย บ่สบายใจ๋ โดยย่นย่อของมัน นั่นก็คืออุปาทานความยึดมั่นถือมั่นในขันธ์ตังห้า ก็คือรูปได้แก่ร่างก๋าย เวทนาได้แก่ความสุขความตุ๊กข์และเฉยๆ สัญญาความจ๋ำได้หมายฮู้ จ๋ำได้ตางต๋า หันคนนั้นก็จ๋ำได้ จ๋ำได้ตางหู ได้ยินเสียงนี้ อ๋อ ฮู้ว่าเป๋นเพลงของใผ หรือว่าเสียงคนใด ความจ๋ำตางฮู้ดัง อ๋อ กลิ่นเนี้ยเป๋นกลิ่นหอมเนาะ กลิ่นดอกไม้อะหยังก็ฮู้อยู่ กลิ่นนี้เป๋นกลิ่นเหม็น เรียกว่าเป๋นกลิ่นตี้เกิดจากน้ำเน่า อย่างนี้เป๋นต้น สัญญาตางลิ้น รับรู้รสว่า อ๋อ รสเนี้ยมันเป๋นรสชาติเผ็ด รสชาติเก็ม รสชาติหวาน สัญญาตางก๋าย ฮู้นะฤดูนี้เป๋นฤดูฮ้อน ฮู้นะว่าพอไปอยู่ในห้องแอร์แล้วมันเย็นสบาย ฮู้นะว่าอยู่อี้เนี่ยอากาศเฉยๆ บ่ฮ้อนบ่หนาวเกินไป อย่างเนี้ยเป๋นต้น ต๋า หู จมูก ลิ้น ก๋าย และก็สู่ใจ๋ตวยนะ อันนี้เรียกว่าสัญญาขันธ์ สังขารขันธ์ ก๋านปรุงแต่ง ขันธ์ตั๋วตี้สี่คือก๋านปรุงแต่ง ปรุงแต่งในฝ่ายดีและฝ่ายบ่ดี ฝ่ายดีก็เช่นว่า มีสติ มีความเพียรพยายาม มีความตั้งมั่นของจิต มีปัญญา มีศรัทธาตี้จะทำในสิ่งตี้เป๋นกุศลดีงาม ฝ่ายบ่ดีคือความโลภ โกรธ หลง มีความโลภอยากจะได้ ความโขดเกลียด ความพยาบาทอาฆาตจองเวร ความหลงฟุ้งไปในอารมณ์ต่างๆ บ่ฮู้แจ้งหันจริง บ่มีสติ ขาดปัญญาพิจารณา เหล่านี้แหละตี้ว่าเรียกว่าเป๋นกุศลและอกุศลตังหลายนะ เป๋นตั๋วประกอบ เปิ้นฮ้องว่าสังขารขันธ์ สุดท้ายคือวิญญาณขันธ์ หรือฮ้องแหมอย่างว่าจิตก็ใจ้ ใจ๋ก็ใจ้ มโนก็ใจ้ มนะก็ใจ้ เป๋นอันเดียวกั๋น จิตหรือใจ๋บ่ใจ้ผี บ่ใจ้วิญญาณตี้ไหน แต่คือความฮู้สึกนึกคิด สิ่งต่างๆ ตี้เฮาไปฮู้ในอารมณ์เหล่านั้น ยกตั๋วอย่างเช่น เฮาฮู้อารมณ์ตางต๋า สัตว์ต๋าหัน เฮาฮู้ก็ว่าเฮาหัน เฮาฮับฮู้ในอารมณ์นั้นว่า อ๋อ หันเป๋นฮูปเป๋นฮ่าง สัตว์ต๋าหันแล้วบ่ปอ หูได้ยินเสียง จิตเข้าไปฮับฮู้ตรงนั้นละ ฮูดังก็เหมือนกั๋น จิตเข้าไปฮับฮู้ว่าเป๋นกลิ่นอะหยัง ลิ้นก็ฮับฮู้ว่ารสชาติอะหยัง ฮู้ในอารมณ์นั้น ก๋ายก็ฮู้เย็นฮ้อนอ่อนแข็งตึงหย่อน และใจ๋ก็ฮู้ว่าต๋อนเนี้ยใจ๋เฮามีความสุขความตุ๊กข์ กึ๊ดเรื่องอะหยังอย่างใด จิตเนี่ยมันเข้าไปฮับฮู้อารมณ์ต่างๆ มันมีหน้าตี้ในก๋านฮู้ ทีนี้ห้าอย่างเนี่ย อู้โดยย่อ เหลือมาก็คือ ขันธ์ห้าคือรูปกับนาม รูปคือสิ่งตี้สัมผัสได้ สัมผัสได้ง่ายๆ อย่างเอา มันมีตึงรูปตี้หยาบและรูปตี้ละเอียด แล้วก็แหมอย่างก็คือนาม นามคือสิ่งตี้สัมผัสด้วยก๋าย ด้วยต๋า ด้วยหยังหมู่นี้บ่ได้ แต่เฮาก็มีความฮู้สึกนึกคิดได้ สรุปลงมาก็คือ ขันธ์ห้ามีก็คือก๋ายกับใจ๋ เอาง่ายๆ เนาะ ก๋ายกับใจ๋หรือก๋ายกับจิตเนี่ย ตั๋วนี้แหละศรัทธาญาติโยมเฮาต้านตังหลาย เป๋นเหตุเป๋นปัจจัยแห่งก๋านยึดมั่นถือมั่น โดยตี้เฮาบ่ได้เข้าใจ๋อย่างถ่องแท้ว่า อ๋อ ก๋ายก็บ่ใจ้เฮา จิตใจ๋หมู่เนี้ย ความฮู้สึกนึกคิดต่างๆ ความโลภ ความโกรธ ความหลง หรือว่าบ่โลภ บ่โกรธ บ่หลง มีศรัทธา มีปัญญา มีสติ สิ่งเหล่านี้ตี้เฮาปรุงแต่งไป หรือว่าเฮาคิดกิ๋นแหนงแคลงใจ๋ย้อนไปในอดีต ความฮู้สึกนึกคิดสิ่งต่างๆ เหล่านี้ หลงยึดมั่นถือมั่นมาเมินว่าเป๋นเฮา เป๋นของเฮา เป๋นตั๋วต๋นของเฮา แต่ตี้จริงแล้วเป๋นเพียงแค่มายาเต้าอั้น บ่ต่างจากก๋านตี้เฮาได้หันลุงกิ๋นน้ำ เฮาหันลุงเนี่ย สายลุงงาม มีเจ็ดสีตวยกั๋น ต๋าอาจจะสัมผัสได้สามหรือสี่สี ในยามเยาว์วัยเป๋นละอ่อน เฮาก็หัน โอ้ งามแต๊งามว่า ลุงกิ๋นน้ำ ใค่ได้ ก็ว่าลุงนี่มันอยู่ตี้ไหนปู๊นน่ะ ใก้ๆ ดอยปู๊นก็ ด้วยความไร้เดียงสาของละอ่อนก็ปากั๋นล่นไปด้วยความดีใจ๋ พอล่นไปสักพักนึ่ง เฮาก็หันว่าลุงนั้นก็ก้อยๆ หายไป หายไป และในตี้สุดก็หายไปหมด เมื่อหายไปหมดนะ ความฮู้สึกของละอ่อนน้อยตี้ไร้เดียงสาก็ฮู้สึกเสียดาย ฮู้สึกตกใจ๋ ถามว่าลุงนั้นหายไปไหน ลุงของเฮา เฮาจะไปเอาลุงนั้น แต่ตี้จริงเมื่อเจริญเติบโตมาและได้ศึกษาวิทยาศาสตร์ถึงได้ปะว่า ลุงนั้นบ่มีอยู่แต๊ แต่เกิดจากปรากฏการณ์ต๋ามธรรมชาติ เกิดจากละอองน้ำ เกิดจากแสงตี้มาโดนละอองน้ำ และเฮาอยู่ในมุมตี้ต๋าเฮาเนี่ยสามารถไปสัมผัสแสงกระทบเข้าสู่ต๋าได้ มีอากาศตี้ปอดี เฮาจึงหัน แต่ตี้เฮาล่นเข้าไปแล้วบ่หัน เพราะว่ามุมของแสงตี้ตกกระทบต๋าเนี่ยมันบ่มี บ่หัน บ่อยู่ในมุมตี้จะหันได้ อันนี้แหละศรัทธาญาติโยม ขันธ์ห้าก็เหมือนกั๋น คือกายกับใจ๋เนี่ยมันเกิดขึ้นด้วยเหตุด้วยปัจจัยต่างๆ นะ เป๋นเพียงมายาคติตี้บ่มีอยู่แต๊ ถ้าหากว่าเฮาไปหลงยึดมั่นถือมั่น หมดเหตุหมดปัจจัยแล้วมันก็ดับไป แล้วเฮาก็ถึงได้เป๋นตุ๊กข์ว่าอันนี้ของเฮา นี่ตั๋วต๋นของเฮา อันนี้แฟนเฮานะ อันนี้ลูกเฮานะ อันนี้ทรัพย์สินเงินทองเฮานะ อันนี้ผัวเฮาเมียเฮา อันนี้คนนั้นคนนี้ลูกน้องเฮานะ อันนี้หน้าตี้ก๋านงาน อันนี้ต๋ำแหน่งเฮานะ อันนี้ยศเฮานะ อันนี้บ้านเฮานะ อันนี้ประเทศเฮานะ อันนี้โลกเฮานะ ทุกๆ อย่าง ยึดมั่นถือมั่นไว้ อย่างบ่เข้าใจ๋อย่างถ่องแท้ ว่าเฮาเป๋นเพียงแค่ผู้มาผ่อแล้วก็ไป และด้วยความตี้ยึดมั่นถือมั่นเนี่ย ก็เป๋นตี้มาของความตุ๊กข์ ความตุ๊กข์ตี้เกิดขึ้น เพราะความเป๋นตั๋วเป๋นต๋นนี่แหละก็ยึดมั่นถือมั่นต่างๆ พุทธองค์ถึงได้บอกว่านี่แหละคือความตุ๊กข์ สาเหตุของความตุ๊กข์มันเกิดด้วยก๋านตี้เฮามีตัณหา คือความอยาก นะ ความอยากเป๋นเบื้องต้นแห่งก๋านตี้เฮามีความอยากในกามคุณตังห้า นะ กามคุณตังห้า ต๋า หู จมูก ลิ้น ก๋าย หมู่เนี้ย กามคุณตั๋วนี้ก็เป๋นเหตุเป๋นปัจจัย กระทำดีพ่องบ่ดีพ่อง ถ้าทำดีก็เป๋นเหตุปัจจัยไปเกิดในกามาวจรภพภูมิตี้ดี เช่นว่ามนุษยโลกมาเกิดเป๋นมนุษย์ หรือว่าไปเกิดสวรรค์หกจั๊นต๋ามบุญตี้ได้ทำ ละเอียดหรือหยาบต๋ามนั้นไป สูงต่ำก็ว่าไปต๋ามนั้น กามาวจรภูมิแหมสี่นั้นก็ได้แก่นรก เปรต อสุรกาย และสัตว์เดรัจฉาน สี่ภพภูมินั้นเกิดจากก๋านตี้เฮาทำกรรมบ่ดี นะ ก็คือความโลภโกรธหลงเป๋นเบื้องต้นเนี่ย เป๋นรากเหง้าสมุฏฐาน ละเมิดในศีลห้า นะ หรือเบียดเบียนบีฑาผู้อื่นอันใดก็แล้วแต่ กรรมเหล่านี้ตี้เป๋นฝ่ายอกุศลก็เป๋นเหตุปัจจัย ถ้าต๋ายด้วยอกุศลคือบาปกรรมแห่งโทสะก็ไปลงนรก ต๋ายด้วยอกุศลแห่งโลภะ ก็เป๋นเหตุปัจจัยไปเกิดเป๋นเปรตและอสุรกาย ต๋ายด้วยอำนาจแห่งโมหะความลุ่มหลง ก็ไปเกิดเป๋นสัตว์เดรัจฉาน เนี่ย ภพภูมิแล้วเนี่ย นรก เปรต อสุรกาย และสัตว์เดรัจฉาน โลภโกรธหลง ไปเกิดตี้หั้น บ่โลภบ่โกรธบ่หลง มีศีลมีธรรม นะ แต่ยังบ่ป๊นตุ๊กข์ด้วยปัญญา ก็ไปเกิดเป๋นมนุษย์ แล้วก็เตวดาแหมหกจั๊นดังกล่าว อันนี้เรียกว่ากามาวจรภูมิ มีอยู่ 11 ภพภูมิกั๋น หรือเฮาฮ้องแหมอย่างว่าด้วยความอยาก อาศัยอำนาจความอยากแห่งกามตัณหา นะ เป๋นตั๋วปาไป ภวตัณหาเป๋นอย่างใด ภวตัณหา นะ ความอยากเป๋นนั่นเป๋นนี่ ก็คือก๋านตี้บุคคลผู้ตี้หันโต้ษของกามคุณห้า ตังต๋า หู จมูก ลิ้น ก๋ายแล้วเนี่ย ก็มากึ๊ดว่า โอ้ย สิ่งเหล่านี้มันเป๋นของหยาบ ตั้งใจ๋บำเพ็ญความเพียรเหมือนฤๅษีชีไพร นักบวชโตยก็ดี บำเพ็ญฌานสมาธิ ได้ตั้งแต่ปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ฌานตังสี่เนี่ย เปิ้นฮ้องว่ารูปฌาน บำเพ็ญฌานต่างๆ เรียบร้อยแล้วก็มีความเปิงใจ๋ปอใจ๋ในฌานนั้น มีความยึดมั่นถือมั่นยินดีปอใจ๋ในฌานนั้น บ่ได้พัฒนาขึ้นสู่ปัญญามองเห็นไตรลักษณ์ความเป๋นจริงของสังขารตังหลายตี้ปรุงแต่ง ก็เป๋นเหตุเป๋นปัจจัยนะ หื้อเวียนว่ายอยู่ในภพภูมิตี้ฮ้องว่าพรหมโลกนะ หรือว่าภพภูมิตี้เป๋นรูปาวจรภูมิ เกิดในรูปภพแหม 16 จั๊น อันนี้ละก็เป๋นเหตุเป๋นปัจจัยหื้อนะ ไปเกิดไปงอกแหม ขณะเดียวกั๋นบุคคลผู้พิจารณากามว่า โอ้ เป๋นของหยาบ แล้วก็ละไป บ่อยากจะเกิดละในกามาวจรภูมิ 11 ภพภูมิเนี้ย บ่อยากเกิดเป๋นมนุษย์ เป๋นเตวดา ยิ่งอบายภูมิสี่ นรก เปรต อสุรกาย สัตว์เดรัจฉาน แล้วยิ่งบ่เอา ก็บำเพ็ญในรูปฌาน รูปฌานสี่นะ สี่นั้นก็หันว่า เออ ก็ยังเป๋นรูปอยู่ ยังต้องอาศัยรูป หรือเป๋นรูปเหมือนรูปขันธ์อยู่ ยังสัมผัสได้ จับต้องได้ อะหยังได้ มันยังง่ายอยู่ ยังบ่ละเอียดลึกซึ้ง ก็หันโต้ษ ก็ละรูปฌานไป คือฌานหนึ่ง สอง สาม สี่ แล้วก็บำเพ็ญตนด้วยก๋านเจริญอรูปฌาน คือเอาอากาศเป๋นอารมณ์ก็ดี ในสมาธินั้น เอาวิญญาณคือความฮู้สึกตี้ตั๋วเก่าได้ฮู้ในอารมณ์ของสมาธินั้นเป๋นอารมณ์ เอาความฮู้สึกตี้ว่ามันบ่มีอะหยังเป๋นอารมณ์ เอาความฮู้สึกตี้จะดับแลบ่ดับแลเหลือน้อยเดียวนั้น พิจารณาเป๋นอารมณ์ อันนี้แหละเปิ้นฮ้องว่าบ่เอารูป แต่เอานาม คือความฮู้สึกนึกคิดเนี่ย บำเพ็ญฌานอรูปฌานสี่ คืออากาสานัญจายตนะ วิญญาณัญจายตนะ อากิญจัญญายตนะ และเนวสัญญานาสัญญายตนะ สี่ประก๋านนี้เรียกว่าอรูปฌาน อรูปฌานเป๋นเหตุเป๋นปัจจัย หลังจากก๋ายแตกและแยกดับต๋ายไปแล้ว ก็ไปเกิดนะ ในชั้นอรูปภพสี่ อย่างเนี้ยเป๋นต้น เรียกว่าอรูปาวจร เรียกว่าก๋านไปเกิดในภพภูมิอันอรูป ก็บ่ป๊นจากตุ๊กข์ไปได้ ด้วยอำนาจของตัณหาสาม กามตัณหา ภวตัณหา วิภวตัณหา ตั๋วนี้แหละ ตี้เป๋นเหตุหื้อไปเกิดใน 31 ภพภูมิเวียนว่ายต๋ายเกิดอย่างตี้กล่าวมาแล้ว เนี่ย พุทธองค์ถึงได้บอกว่าถ้าเฮาบ่ฮู้ในอริยสัจตังสี่ เฮาก็จะเวียนว่ายต๋ายเกิดในสังสารวัฏ 31 ภพภูมินี้แหละ โดยมีตัณหาเนี่ยเป๋นตั๋วสร้างก่อน ตัณหาเป๋นตั๋วสร้างหื้อเกิดภพน้อย ภพน้อยเป๋นอย่างใด เช่น เวลาเฮาหันฮูปตางต๋า เกิดความปอใจ๋ขึ้น เนี่ย ได้ยินเสียงตางหู เกิดความยินดีขึ้น ได้กลิ่น ได้ลิ้มรส ได้สัมผัสเย็นฮ้อนอ่อนแข็ง ชอบก็ดี บ่ชอบก็ดี หมู่เนี้ย เกิดความเพลินยินดีปอใจ๋ ก็เป๋นเหตุปัจจัยไปเกิด แม้แต่บำเพ็ญฌานสมาธิในรูปฌานก็เพลินอยู่ในสิ่งนั้นก็นำปาไปเกิด บำเพ็ญในอรูปฌานตังสี่ มีความยินดีปอใจ๋เพลิดเพลินสิ่งเหล่านั้นก็นำไปเกิด บ่ป๊นจากก๋านเวียนว่ายต๋ายเกิด แม้ฤๅษีชีไพรต่างๆ แม้ผู้ตี้จะขึ้นจื้อว่าวิเศษวิโสอันใด ก็บ่ป๊นจากสังสารวัฏนี้ได้ พระพุทธองค์ได้ทรงตรัสสอนว่าความตุ๊กข์นี้เนาะ มันเป๋นภัยใหญ่ในวัฏสงสาร โดยมีตัณหาเป๋นเครื่องขับเคลื่อนไป ทีเนี้ยก๋านตี้เฮาจะป๊นจากก๋านเวียนว่ายต๋ายเกิดเหล่านี้ ฮู้แจ้งหันจริง หลุดออกจากสังสารวัฏภพภูมิตึง 31 ภพภูมิเนี่ยมีอยู่ และก๋านหลุดป๊นเนี่ย โดยขีดตี้สุด พระพุทธองค์ทรงบัญญัติกำนี้ว่านิพพาน นิพพานก็คือสภาวะตี้ป๊นจากก๋านเวียนว่ายต๋ายเกิด สภาวะตี้จิตบ่มีก๋านปรุงแต่งด้วยอำนาจของกิเลส อำนาจของสังขารตี้เป๋นตั๋วปรุงแต่ง คือฉันทะ ราคะ นันทิ ตัณหา ฉันทะคือความปอใจ๋ ราคะคือความกำหนัดยินดี นันทิคือความเพลินในอารมณ์ต่างๆ ตัณหาคือความอยาก ฉันทะ ราคะ นันทิ ตัณหา มีในขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ หรือรูปกับนาม หรือก๋ายกับจิต เอาง่ายๆ มีฉันทะความเปิงปอใจ๋ในร่างก๋ายนี้ว่าเป๋นตั๋วเป๋นต๋น มีฉันทะความเปิงปอใจ๋ในจิตใจ๋นี้ว่าเป๋นตั๋วเป๋นต๋นของเฮา เป๋นตั๋วของเฮา นะ ฉันทะราคะ ความกำหนัดยินดีในร่างก๋าย เปิงปอใจ๋ในร่างก๋าย มีความกำหนัดปอใจ๋ มีความกำหนัดยินดีในอารมณ์ตางใจ๋ ชอบใจ๋ในสิ่งนี้ นะ นันทิความเพลิดเพลิน เวลาจะเยียะหยังก็เพลินในร่างก๋าย ยกตั๋วอย่างง่ายๆ เฮาไปแยงแว่นเมาตั๋วเก่านั้นนะ เปิ้นฮ้องว่าเพลิน ตางจิตใจ๋ก็คืออารมณ์ตี้เฮาเพลินไปในต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ยกตั๋วอย่าง เฮาผ่อละคร เฮาเพลินอยู่หั้นน่ะ แม่บอกหื้อลูกว่า "ไป ไปซื้อกะปิหื้อแม่กำ" มันก็บ่ไป "เดี๋ยวก่อนอี่แม่ ยังบ่จบเตื้อ" แม่มันก็จักปลั๊กออก อันนี้ก็เดือดร้อนละทีนี้ เออ กำเดียวหลุดปุ๊บไปนะ ความเพลินก็หยุดตรงตี้หั้น เนี่ย นี่คือความเพลินยึดติด ปรากฏว่าบ่ได้ยึดติดในโทรทัศน์ แต่ความเพลินในตี้นี่หนักกว่านั้น คือยึดติดก๋าย ยึดติดจิต ว่าเป๋นเฮา เป๋นของเฮา ตั๋วต๋นของเฮา ในอารมณ์ต่างๆ และตัณหาคือความอยาก อยากในรูป ในนาม ในก๋าย ในจิตเนี่ย ว่าเป๋นเฮา เป๋นของเฮา ตั๋วต๋นของเฮา ก็เมื่อยึดมั่นถือมั่นในขันธ์ห้า นะ ก็พุทธองค์ถึงเรียกว่าความยึดมั่นถือมั่นนี่แหละเรียกว่า สัตตานัง หรือว่าสัตว์ สัตว์นี่แหละเป๋นผู้ท่องเที่ยวไปในสังสารวัฏตังหลาย 31 ภพภูมิเนี่ย อย่างตี้ว่าตะเกียะโยม ฉันทะ ราคะ นันทิ ตัณหา มีในรูปในนาม หรือว่าขันธ์ห้า หรือว่าก๋ายใจ๋นี้แล้วเนี่ย ก็เป๋นเหตุเป๋นปัจจัยตี้พุทธเจ้าฮ้องว่า สัตตานัง ผู้เวียนว่ายต๋ายเกิดไปในสังสารวัฏนี้ จากภพภูมินี้ไปสู่ภพภูมิอื่นพ่อง จากภพภูมิอื่นมาสู่ภพภูมินี้พ่อง นะ เวียนว่ายต๋ายเกิดอย่างบ่มีตี้สิ้นสุด เรียกว่าสังสารวัฏ เมื่อใดก็ต๋ามตี้บ่มีความยึดมั่นถือมั่นด้วยฉันทะ ราคะ นันทิ ตัณหา บ่เข้าใจ๋ผิดในก๋ายว่าเป๋นเฮา เป๋นของเฮา ตั๋วต๋นของเฮา เพราะร่างก๋ายนี้มันเกิดแล้วมันก็มีความแก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ต๋าย เฮาจะขอหื้อมันดีตลอดนี่มันเป๋นไปบ่ได้ มันก็เสื่อมไปต๋ามกาลเวลา เมื่อเฮาฮู้อย่างอี้ เข้าใจ๋แจ่มแจ้งอย่างอี้เนี่ย เฮาจะบ่ยึดมั่นถือมั่นว่าร่างก๋ายเป๋นของเฮา สังเกตเวลาคนต๋ายเปิ้นเอาไปเผา ยังบ่ลุกขึ้นมาโวยวาย แม่นก่อ ก็เพราะว่ามันต๋ายไปแล้ว และก็ธาตุตังสี่ก็เกิดก๋านแปรปรวน ลมดับไปก่อน ลมหายใจ๋บ่มี จากนั้นธาตุลมหายไป ธาตุไฟตั๋วก็เย็นลง กัจจิกัจจิต เพราะธาตุไฟองศา 36 37 องศาในร่างก๋ายบ่มีละ และจากนั้นธาตุไฟดับไปก็เป๋นธาตุน้ำ เริ่มแปรปรวน จ๊ำเลือดจ๊ำหนอง เขียวขึ้นแล้วก็พุพองแตกออกมา นะ เป๋นเลือดเป๋นหนอง สิ่งต่างๆ ไหลลง แล้วก็แปรสภาพไป สุดท้ายธาตุดิน มีชิ้นเนื้อ มีตับไตไส้พุง สุดท้ายมีกระดูก แม้ว่าจะอยู่เป๋นเวลาเมินเต้าใดก็ต๋าม สุดท้ายแล้วก็แหลกสลายเป๋นผุยผงไปต๋ามธรรมชาติ บ่เหลืออะหยังเลย เนี่ย รูปขันธ์คือร่างก๋าย บ่ใจ้เฮา บ่ใจ้ของเฮา บ่ใจ้ตั๋วต๋นของเฮา แม้เฮาจะอาบน้ำขัดสีฉวีวรรณ จะดูแลผ่อกอยอย่างใด ก็เพียงแค่บรรเทามันเต้าอั้น เปิ้นอุปมาร่างก๋ายนี้เหมือนถุง ถุงขยะ ถุงขยะตี้บรรจุไว้ซึ่งสรรพสิ่งในหั้น เจ้าของต้องพยายามเช็ดทำความสะอาดอยู่บ่อยครั้ง ตื่นเจ๊ามาก็ต้องแปรงฟันล้างหน้า ต้องอาบน้ำหื้อเขา นะ หื้อก๋ายนี้ หิวก็ต้องหาหยังยัดเข้าใส่มัน ง่วงก็ต้องเอากาแฟเข้าใส่ไป บางเตื้อก็เจ็บป่วยไข้ก็ต้องหายามาดูแลผ่อกอยประคบประหงมนี้ จะขอสักวันนึ่งว่าตื่นเจ๊ามาแล้วฟั่งนะ วันนี้จะไปวัด ฟั่งนะ จะไปเยียะก๋าน อู้มาจะไปเหม็นเต๊อะเน่อ บ่ได้แปรงฟัน ห้ามบ่ได้ เฒ่ามาแล้ว ขอนะ วันนี้จะไปเจ็บหัวเข่านะ จะไปตั้งใจ๋ฟังธรรมเหียสักกำนึ่ง ไปนั่งป้อละแม่ดีๆ ขอบ่ได้ วันนี้นะ ขอกิ๋นเครื่องในไก่ลำๆ เมาะๆ สักเตื้อนึ่งเต๊อะ เป๋นเก๊านะ มียูริกสูง เปิ้นบอกหมอ บอกว่าเป๋นโรคเก๊า วันนี้จะไปเป๋นเต๊อะเน่อ ขอกิ๋นลำๆ เหียสักคาบเต๊อะ คาบอื่นๆ เจ็บบ่ว่ากั๋น พอกิ๋นเข้าไปก็บ่ฟัง เพราะมันมีเหตุปัจจัยความเสี่ยงอยู่หั้นละ ลุกก็โอย นั่งก็โอย ขอเฮาจะไปต๋ายเน่อ เป๋นไปบ่ได้ ต่างแต่ว่าจะจ๊าหรือเวยเต้าอั้น ท่านตังหลายลองพิจารณาอย่างอี้แล้ว เฮาจะยึดมั่นถือมั่นในร่างก๋ายนี้เป๋นเฮา เป๋นของเฮา เป๋นตั๋วตนของเฮาอยู่ก่อ นี่แหละพุทธเจ้าจี๊หื้อหันชัดเจน ต่อมาก็คือจิต ก๋านตี้ฮับฮู้อารมณ์สุขตุ๊กข์เฉยๆ เฮาก็บ่สุขตลอดวัน บ่ตุ๊กข์ตลอดวัน บ่เฉยๆ ตลอดวัน เปลี่ยนแปลงสลับสับเปลี่ยนไปต๋ามเหตุก๋ารณ์ต่างๆ เหตุปัจจัยเกิดก็ว่าไปต๋ามนั้น ก๋านกึ๊ดย้อนไปในอดีต สัญญาขันธ์ ความจ๋ำได้หมายฮู้ ก็บ่แน่นอน จ๋ำได้บ่หมด ความจ๋ำตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย จ๋ำบ่ได้หมด สะหลังเตื้อหันหน้าคนเฒ่ามาแย้ง ผ่อมันเป๋นใผ หน้านี่จ๋ำได้ แต่จื้อจ๋ำบ่ได้ก็มี ญาติโยมนี่ยกตั๋วอย่างง่ายๆ สัญญาขันธ์บ่เตี้ยงแต๊แน่นอน สังขารขันธ์ปรุงแต่งไป เป๋นเรื่องของอนาคตยังบ่เกิดขึ้น วิตกกังวลไปก่อนนะ พิจารณาหรือสิ่งตี้มันมาปรุงแต่งจิตใจ๋ บ่ว่าความโลภโกรธหลง บ่โลภบ่โกรธบ่หลงก็บ่เตี้ยงแต๊แน่นอน เฮาบ่ได้โลภตลอดวัน บ่ได้โกรธตลอดวัน บ่ได้หลงตลอดวัน บางเตื้อก็ดี บางเตื้อก็ฮ้าย อารมณ์นี่แปลก อย่างเปิ้นว่า บางครั้งเป๋นมาร บางก๋าลเป๋นเทวดา บางเวลาเป๋นพระ บางขณะเป๋นพรหม บางอารมณ์เป๋นยักษ์ บางพักเป๋นคน บางหนเป๋นมนุษย์เนี่ย ญาติโยมตังหลาย มันเปลี่ยนแปลงสลับผัดเปลี่ยน วันนึ่งนี่เป๋นบ่ฮู้กี่หมื่นกี่ล้านเตื้อ แสดงว่าจิตเนี่ยเกิดดับตลอด เอ้ย ขออภัย สังขารขันธ์ปรุงแต่งเนี่ย มันปรุงแต่งโดยตลอดวันตลอดคืน ฉะนั้นก็จึงบ่ใจ้สิ่งตี้เฮาจะไปยึดมั่นถือมั่นได้ สุดท้ายคือวิญญาณขันธ์ได้แก่จิต จิตเนี่ยก็ฮับฮู้ตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย ตางใจ๋ เฮาบ่ได้ อารมณ์เฮามันบ่ได้เสวยมาตางต๋า หันตลอดตึงวันค่ำก็บ่ใจ้ เตื้อก็หลับต๋านอนหลับ เตื้อก็กระพริบต๋า เปลี่ยนจากสิ่งนั้นไปหันแหมสิ่งนึ่ง เปลี่ยนจากสิ่งนึ่ง สาดส่ายไปหันแหมอย่างนึ่ง ยกตั๋วอย่างเช่น ไปหันคนตี้ฮักก็ปลื้มใจ๋ เออ พอเปลี่ยนจากคนฮักไปหันคนตี้เป๋นศัตรูคู่อาฆาตก็บ่สบายใจ๋ เปลี่ยนไปโดยตลอด ใจ๋เนี่ย ฮู้ตางต๋าบ่ปอ เปลี่ยนมาฮู้ตางหูตวย ฮู้บ่ปอ ตางฮูดัง ตางลิ้น ตางก๋าย สลับผัดเปลี่ยนหมุนเวียนอย่างเงี้ย จิตเกิดความเกิดดับ เกิดดับโดยตลอด จึงเรียกว่าบ่ใจ้เฮา บ่ใจ้ของเฮา บ่ใจ้ตั๋วต๋นของเฮา จิตหรือวิญญาณเนี่ยเป๋นกำเดียวกั๋น อุปมาเหมือนกับคนจื้อแก้วนะ จื้อแก้วเป๋นจื้อเล่น จื้อแต๊ว่าสมหญิง เปื้อนฮ้องว่าอี่มอย อี้เนาะ จื้อเล่นจื้อแก้วบ่ฮ้อง ฮ้องอี่มอย เพราะว่าตั๋วมันเปิ้นนะ เป๋นคนสีผิวแทนนะ หรือว่าสีบ่ตันดิบ บ่าเก่าเปิ้นฮ้องสีตุ๊เจ้าไฮ่ซิก อี้นะ อันเนี้ยก็ฮ้องกั๋นในหมู่ตี้คนคุ้นเคยว่าอี่มอย อี่มอยก็ดี คนอื่นบางคนอาจจะฮ้องว่าอี่แก้วก็ดี แต่ถ้าจื้อแต๊เปิ้นจื้อสมหญิงก็ดี ก็คือคนคนเดียวกั๋นนั่นแหละ ก็เหมือนกับจิตนี่แหละ จิตก็มีแหมจื้อจื้อว่าวิญญาณ มีแหมจื้อจื้อว่ามโน มีแหมจื้อจื้อว่ามนะ มีแหมจื้อจื้อว่าใจ๋ อันนี้เป๋นกำกำเดียวกั๋นเลยตี้พุทธเจ้าได้ทรงตรัสสอนไว้ แล้วทำไมเถิงบ่อู้หื้อมันเป๋นจื้อเดียวว่าจื้อจิตไปเลยอะ วิญญาณก็ได้ลอ อี้นะ ก็แล้วแต่จะนำไปใจ๊ อยู่ในสถานะใด ถ้าอย่างจื้อแต๊นั่นก็สมหญิง เนี่ย จะไปฮ้องจื้อเล่นเปิ้นมันก็บ่เป๋นทางก๋าน กันว่าอยู่ตวยกั๋นเป๋นเปื้อนเป๋นฝูงตวยกั๋น จะฮ้องมันว่าแก้วหรือว่าสมจิต สมหญิง มันก็บ่ใจ้เนาะ เขาก็ฮ้องไปแหมจื้อนึ่ง อย่างเงี้ย จื้อว่ามอย เนี่ย ก็เป๋นอันเข้าใจ๋กั๋น อันเนี้ยฉันใดจิตก็เหมือนกั๋น มีหลายกำหลายจื้อ ฉะนั้นจิตหรือวิญญาณเนี่ย ก็บ่ใจ้เฮา บ่ใจ้ของเฮา บ่ใจ้ตั๋วต๋นของเฮา ทีนี้บ่มีอะหยังเป๋นตั๋วต๋นของเฮา เพราะว่าเฮาหลงมายึดมั่นถือมั่น เมื่อใดเฮาบ่ยึดมั่นถือมั่นแล้วเนี่ย ฉันทะ ราคะ นันทิ ตัณหา มีในขันธ์ห้า คือกายกับจิตเมื่อใด เมื่อนั้นละพุทธเจ้าเรียกว่าสัตตานัง หรือว่าสัตว์ สัตว์ผู้เวียนว่ายต๋ายเกิดในสังสารวัฏ 31 ภพภูมิ พุทธองค์เปรียบเทียบฉันทะ ราคะ นันทิ ตัณหา ตี้มีในขันธ์ห้านี้ว่า อุปมาเหมือน กุมารและกุมารีเล่นเรือนน้อยๆ นะ ย่อมมีความเพลิดเพลิน ตราบใดกุมารและกุมารีเล่นเรือนน้อยๆ แป๋งเฮือนน้อยๆ ก็คือเอาง่ายๆ เหมือนละอ่อนมันไปเล่นทรายอะ โยม ต๋อนเป๋นละอ่อนเฮาเล่นดินเล่นทรายเนาะ อาตมาก็เล่น อาตมาจ๋ำได้ว่าเฮาเอาก๋องทรายก๋องดินเนี่ย เอาทรายมาแป๋ง เฮาก็จะเอาน้ำมาหดเหียก่อน หรือก้ามันก็ทรายมันจุ่มอยู่ตังในละ เฮาขุดผ่อ เฮาก็จะมาปั้นเป๋นปราสาทเป๋นบ้าน แล้วเฮาก็เอามือเนี่ยเข้าไปขวด ขวด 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 ขวดมันออกมา แล้วฝั่งนึ่งก็ขวด ฝั่งนึ่งก็ขวดไป หื้อมันเป๋นฮูเป๋นฮ่อมเหมือนอุโมงค์ เฮาก็จะประดับตกแต่ง เอาใบไม้พ่อง เอากิ่งไม้พ่องมาประดับตกแต่งนะ แล้วหื้อมันเกิดความงามว่านี่เป๋นบ้านของเฮา พอเฮาจะค่อยๆ ประดิษฐ์ประดอยแป๋งนั้นแป๋งนี้ เนี่ยคือฉันทะความปอใจ๋ ราคะความกำหนัดยินดีแยงแล้วแยงแหม นันทิคือความเพลินอยู่ในอารมณ์นี้ แม่ฮ้องว่าไปกิ๋นข้าวไอ้หล้า ไปกิ๋นข้าวอี่หล้า บ่ไป เตื้อตึงบ่ไป เต้ เจ้นใดแม่มันบ่เอาไม้แส้มา ตัณหาคือความอยาก อยากจะหื้อมันสวยมันงามติ๊กๆ เนี่ย เปิ้นพุทธเจ้าเปรียบเทียบว่าเหมือนกุมาร กุมารีเล่นเรือนน้อยๆ เนี่ย แบบเนี้ย เฮาก็เหมือนกั๋น ตี้ไปหลงยึดมั่นถือมั่นว่ากายว่าจิตเนี่ยเป๋นเฮา เป๋นของเฮา ตั๋วต๋นของเฮา ก็เหมือนกับบ่ต่างจากละอ่อนผู้ไร้เดียงสา ตี้ไปเล่นอยู่เรือนน้อยๆ และยึดว่าเป๋นบ้านของเฮา เป๋นตี้ของเฮา พอใผสักคนมาแกล้ง มันจะมีละอ่อนฮ้ายมาแกล้ง เช่นว่าแกล้งเอามือไปเขี่ย สุมาเต๊อะเอาตี๋นไปย่ำเนี่ย เฮาจะเกิดความโขดความเกลียด ไล่บุบไล่ตี๋มันนี่นะ เนี่ยก็ด้วยความหวงแหนยึดมั่นถือมั่นในเรือนน้อยๆ ในก๋องทรายน้อยๆ แต่เมื่อใดก็ต๋าม เถิงเวลาแล้วแม่มาฮ้องหรือใก้ค่ำ มันจะมีช่วงเวลานึ่งตี้เฮาจะปากั๋นเนี่ย บ่เล่นละ พอบ่เล่นแล้วยะใด เฮาก็พังมันลงเลย ปากั๋นเอามือไปเขี่ย เอาตี๋นไปย่ำนะ แล้วก็ระเบิดมันลงโดยตี้เฮาบ่ได้ยินดีปอใจ๋เหมือนเก่าละ ทำลายมันลงไปเลย เสร็จแล้วก็บิ่นหลังต๋ำเดินไปกับแม่ ปิ๊กบ้านไป วันพูกก้อยมาเล่นแหมใหม่เยียะ ฉันใดเนี่ย ศรัทธาญาติโยม เมื่อเฮาต้านตังหลายเพลินอยู่ในรูป เวทนา สัญญา สังขาร วิญญาณ หรือว่าขันธ์ห้านี้แล้ว เมื่อใดก็ต๋ามตี้เฮาฮู้แจ้งหันจริงว่าขันธ์ห้าบ่ใจ้เฮา บ่ใจ้ตั๋วต๋นของเฮา บังคับบัญชาบ่ได้ตึงก๋ายตึงใจ๋ และตั๋วต๋นของเฮาแต๊จริงก็บ่มี เพราะเฮาหลงยึดมั่นถือมั่นสิ่งเหล่านี้ ตี้อู้ว่าเฮา เฮาเนี่ย สมมุติหื้อเข้าใจ๋ง่ายนะโยม แต่ตี้จริงเฮาบ่มีแต๊ พอฮู้อย่างอี้ละปุ๊บเนี่ย เปิ้นฮ้องว่าสัมมาทิฏฐิ เป๋นนึ่ง เป๋นเบื้องต้นของมรรคแปด มรรคตั๋วตี้นึ่งคือสัมมาทิฏฐิ ถ้าบ่มีสัมมาทิฏฐิตั๋วนี้ตั๋วแรกก่อนเนี่ย เฮาบ่สามารถตี้จะเจริญ ต่อหื้อมีสัมมาสังกัปปะมรรคแหมเจ็ดข้อนั้นก็บ่มีประโยชน์ เนี่ย พุทธองค์เถิงได้หื้อเฮาเนี่ยมาฮู้ในเรื่องของมรรคแปด มาฮู้ในอริยสัจสี่เหียก่อน เมื่อเฮาเข้าใจ๋แล้วว่ากายกับจิตนี่บ่ใจ้เฮา บ่ใจ้ของเฮา บ่ใจ้ตั๋วต๋นของเฮาแล้ว ความเป๋นโสดาบันนี่ใก้เข้ามาละ โสดาบันคือความเป๋นพระอริยบุคคลขั้นแรกนะ คนในทางพระพุทธศาสนา แล้วถามว่าเป๋นโสดาบันพระอริยเจ้าแล้วเนี่ย จะดีก่อ ดีแน่นอน แล้วมันดีอย่างใด อันนี้โปรดติดต๋ามต๋อนต่อไป เพราะว่ามันจะใจ๊เวลาบรรยายเมิน แต่วันนี้หื้อเฮาฮู้ว่า ขันธ์ห้าตี้เฮาไปหลงยึดมั่นถือมั่นเนี่ย มันเป๋นสาเหตุของความตุ๊กข์ ตุ๊กข์คือภัยใหญ่ในวัฏสงสาร เกิดเวียนว่ายต๋ายเกิดอยู่นี่ตลอด เกิดมาบางจาติโจคดีเป๋นมนุษย์ เกิดบางจาติก็เป๋นเตวดาก็ประมาท เกิดมาบางจาติเป๋นสัตว์นรก เป๋นเปรต เป๋นอสุรกาย สัตว์เดรัจฉานก็เป๋นตุ๊กข์ เกิดมาบางทีก็เป๋นพรหม หลงมัวเมาอยู่ในอารมณ์เหล่านั้นก็บ่ป๊น เวียนว่ายต๋ายเกิดเนี่ย ปะสุขปะตุ๊กข์ บางภพบางจาติก็สุข บางภพบางจาติก็ตุ๊กข์นัก คะเคล้าปรุงแต่ง เกิดมาแล้วในสังสารวัฏนี่นับประมาณบ่ได้ พุทธองค์บอกว่าเปรียบน้ำต๋าของเฮาเนี่ย ถ้าว่ามีเฮาหลั่งแต่ละจาติละจาติมา บ่ว่าเฮาจะเป๋นคน เป๋นเตวดา เป๋นสัตว์ เป๋นสิ่ง เป๋นสัตว์นรก เปรตอะหยังก็ต๋าม ถ้าว่าน้ำต๋านี่มันบ่เหือดแห้งไปเนี่ย แล้วมีคนเก็บน้ำต๋าไว้ได้ น้ำต๋าของเฮาเนี่ยนะ ตี้เวียนว่ายต๋ายเกิดเนี่ย ด้วยความยึดมั่นถือมั่นเป๋นเฮานี่นะ จะเทียบเต้าหรือนักกว่าน้ำในมหาสมุทรตังสี่ คือโลกใบเนี้ย เอาง่ายๆ โลกใบนี้นั้นแผ่นดินมีส่วนเดียว น้ำมีสามส่วน รวมกั๋นเป๋นสี่ส่วน แล้วถามโยมว่าแผ่นดินเนี่ยกว้างใหญ่ก่อ กว้างใหญ่แน่นอน และน้ำเนี่ยนักก่อเมื่อสามเต้ากว่านั้น ก็นักยิ่งกว่าไปแหม นั่นแหละคือน้ำต๋าของเฮาเนี่ย เปิ้นเปรียบเทียบนะ ตี้เฮาได้เวียนว่ายต๋ายเกิดในสังสารวัฏหรือนักกว่านั้น พุทธองค์เลยสรุปว่าแค่นี้ก็ควรพอแล้ว เพียงพอแล้วแก่การที่จะเบื่อหน่าย เกลียดชังในสังสารวัฏตังหลาย บ่ควรจะยึดมั่นถือมั่น ทีนี้พุทธองค์ก็บอกถึงเรื่องมรรคข้อสุดท้าย ข้อปฏิบัติต๋ามหื้อเกิดความป๊นตุ๊กข์ก็ได้แก่ อริยมรรคมีองค์แปดนี้แหละ ตี้จะอู้หื้อศรัทธาญาติโยมได้ฟังโดยย่อเลยทีเดียว นะ มรรคแปดเนี่ย ศรัทธาญาติโยม บ่มีในศาสนาอื่น พุทธองค์ได้ตรัสกับสุภัททะปริพาชก คราวครั้งที่สุภัททะจะมาถามพระพุทธเจ้า พุทธองค์ได้ป่วยนักก่อนจะปรินิพพาน พระอานนท์ห้าม แต่พุทธเจ้าบอกว่า บอกหื้อเข้ามาเต๊อะ เขาจะถามคำถามตี้ใค่ฮู้ แล้วเขาจะไปนี่นะ สุภัททะก็มาถามพุทธเจ้าว่า เจ้าลัทธิตังหกนะ ใผเป๋นพระอรหันตาพ่อง พุทธองค์บอกว่าบ่ต้องไปถามเต๊อะ เฮาจะแสดงธรรมหื้อฟัง ตั้งใจ๋นะสุภัททะ พุทธองค์ก็บอกว่า ในศาสนาใดก็ต๋าม ตี้มีอริยมรรคมีองค์แปดเนี่ย ศาสนานั้นจะบ่ว่างจากพระอรหันต์เลย แต่ศาสนาตี้เฮาหันแล้วว่า มีอริยมรรคมีองค์แปด บ่หันศาสนาอื่นมีนอกจากพุทธศาสนาของเฮาตถาคตอี้เต้าอั้น พุทธเจ้าใจ๊กำว่าธรรมวินัย ซึ่งอาตมาอู้หื้อโยมเนี่ยเข้าใจ๋ง่าย ก็สรุปแล้วบอกว่าศาสนาใดบนโลกใบนี้ ความเจื้อใดก็แล้วแต่บ่มีมรรคแปด เมื่อบ่มีมรรคแปด ต่อหื้อฮู้ความเกิดแก่เจ็บต๋าย ฮู้เรื่องของขันธ์ห้าว่ายึดมั่นถือมั่นแล้วเป๋นตุ๊กข์ ถ้าบ่ฮู้หนตางออกไปจากสังสารวัฏนี้ก็บ่มีประโยชน์ ก็จะอยู่ในสังสารวัฏนี้ เขาวงกตนี้บ่มีตี้สิ้นสุด ฉะนั้นแล้วท่านตังหลาย พระพุทธองค์ทรงตรัสเรื่องมรรคแปดประก๋าน เวลามีน้อยต้องขออภัยตวย นึ่ง สัมมาทิฏฐิ ความหันชอบ คือหันแจ้งในอริยสัจตังสี่ตี้อู้มาตะกี้แล้วน่ะ หื้อฮู้ว่าตุ๊กข์มันเป๋นภัยใหญ่ในวัฏสงสารนะ ก๋านเกิดบ่อยๆ เป๋นความตุ๊กข์ ความยึดมั่นถือมั่นในขันธ์ห้านั่นแหละเป๋นตั๋วตุ๊กข์แต๊ๆ เลยว่าเป๋นตั๋วเฮาของเฮา เป๋นตั๋วต๋นของเฮา ตั๋วกูของกูนั่นแหละ หลงยึดมั่นถือมั่นไปด้วยอำนาจของสมุทัยคือตัณหา ความอยาก เพราะกระทำกรรมอย่างอี้ ความอยากก็จะเป๋นเหตุปัจจัยไปเกิดตรงนั้นตรงนี้ อย่างตี้กล่าวแล้ว 31 ภพภูมิ แล้วก็นิโรธ คือก๋านดับสนิทของความตุ๊กข์ตังมวล นั่นก็คือนิพพาน และมีวิธีปฏิบัติคือมรรคแปดตั๋วนี้ นั่นก็สัมมาทิฏฐิ ถ้าบ่มีความหันชอบเป๋นเบื้องต้น มรรคแหมเจ็ดข้อบ่มีความหมาย อุปมาสัมมาทิฏฐิตี้เฮาอู้ อาตมาอู้มาแล้ว เฮาฟังมาแล้วเนี่ย เหมือนแสงแรกของวัน ถ้าบ่มีแสงแรกของวัน ตะวันบ่ขึ้น ตี๋นฟ้าบ่ยก บ่มีตางจะมีแสงอื่นได้ ฉันใดก็ฉันนั้น ต่อมาข้อตี้สอง สัมมาสังกัปปะ ดำริชอบ อันนี้เอาง่ายๆ เลยเนอะ ความกึ๊ด ความดำริ ความกำกึ๊ดเนี่ย เฮากึ๊ดไปสะปะอย่าง กึ๊ดดีกึ๊ดบ่ดี แต่พุทธเจ้าหื้อเฮาเนี่ย กึ๊ดอยู่สามอย่าง เป๋นตางแห่งความป๊นตุ๊กข์จากสังสารวัฏ นึ่ง กึ๊ดจะออกจากกามคุณตังห้า บ่เพลิดเพลิน บ่สยบ บ่มัวเมา ต๋าหันรูป บ่มีความเพลิน ก็สักแต่ว่าเกิดขึ้นตั้งอยู่ดับไป หูเกิดขึ้นตั้งอยู่ดับไปนะ ฮูดัง ลิ้น ก๋าย นะ เหล่านี้เกิดขึ้นตั้งอยู่ดับไป บ่เตี้ยงแต๊แน่นอน บ่มัวเมา บ่สยบต่อมัน สอง บ่พยาบาท นะ บ่มีความพยาบาทในใจ๋ บ่มีความโขดความเกลียดต่อบุคคลนั้น สาม บ่ปองร้าย คือบ่ผูกใจ๋เจ็บ เซาะหาเรื่องตี้จะแก้แค้น อันนี้เรียกว่าสัมมาสังกัปปะ ดำริชอบ สาม สัมมาวาจา เจรจาชอบ เว้นจากวจีทุจริตสาม วจีทุจริตสามก็คือ อู้เท็จ คือจุร่ายหลอกลวงเปิ้น อู้ส่อเสียด ยุยงหื้อเปิ้นแตกกั๋น ตึงสองฝ่ายนะแยกแตกออกจากกั๋น อู้กำหยาบ กำหยาบคายด่าป้อล่อแม่ กำอู้ใดตี้เป๋นกำอู้ตี้เป๋นสัตว์เป๋นสิ่งออกจากปากจากคอหื้อเว้น สี่ อู้เพ้อเจ้อหาสาระประโยชน์บ่ได้ จ๋นคนหื้อฉายาว่าไอ้ลมนี่นะ แล้วก็เป๋นเหตุเป๋นปัจจัยหื้อคนบ่เจื้อ หื้อจิตฟุ้งซ่าน นี่แหละสัมมาวาจา หื้อเว้นจากทุจริต วจีทุจริตสี่ ต่อมาสัมมากัมมันตะ ก๋านงานชอบนะ เว้นจากก๋ายทุจริตสาม คือบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม นอกใจ๋ กู้ผัวตั๋วเมียกั๋น ต่อมาสัมมาอาชีวะ เลี้ยงอาชีพชอบ เว้นจากก๋านค้าขาย เปิ้นฮ้องว่ามิจฉาวณิชชา ก๋านค้าขายตี้ผิด ห้าอย่าง นึ่ง ก๊าขายมนุษย์ สอง ก๊าขายน้ำเมา ทำหื้อผู้อื่นนั้นขาดสติ เป๋นมิจฉาวณิชชา สาม ก๊าขายยาพิษ ตี้จะทำหื้อสัตว์ตกร่วง ถูกฆ่าไป สี่ ก๊าขายศัสตราวุธ บ่ใจ้มีดใจ้พร้า บ่ใจ้อันอะหยังเล็กๆ น้อยๆ ตี้เป๋นเครื่องทำครัว บ่ใจ้นะ แต่หมายถึงอาวุธสงคราม อย่างเงี้ยเป๋นต้น ต่อมาก็คือก๊าขายสัตว์ เพื่อจะเอานำไปฆ่าทรมาน อันนี้ห้าอย่างด้วยกั๋น เรียกว่ามิจฉาวณิชชา เป๋นบ่ใจ้สัมมาอาชีวะเนาะ ต้องเว้นจากเหล่านี้ ถึงจะเป๋นสัมมาอาชีวะ ต่อมาสัมมาวายามะ พยายามชอบ คือปฏิบัติต๋ามสัมมัปปธานสี่ นึ่ง สังวรปธาน หื้อเฮาเพียรระวังบาปบ่หื้อเกิดขึ้นในสันดาน ในจิตใจ๋เฮา อะหยังตี้จะเป๋นบาป อะหยังตี้จะเป๋นสิ่งตี้บ่ดี จะไปหื้อมันเกิดขึ้น โลภ โกรธ หลง ระวังไว้ สอง ปหานปธาน เมื่อโลภ โกรธ หลง เกิดในใจ๋แล้ว อิจฉาริษยา ความตระหนี่นะ ความมารยา อะหยังเกิดขึ้นในใจ๋แล้วรีบละ สาม ภาวนาปธาน กุศลใดตี้บ่เกิดหื้อเกิดนะ มีศรัทธา มีปัญญา มีสติ มีสมาธิ มีความตั้งมั่นนะ ความเพียรพยายามบ่เกิดขึ้นหื้อเกิดขึ้น สี่ อนุรักษณปธาน ฮักษากุศลตี้ว่าตะกี้เนี่ยนะ อันไหนเป๋นกุศลสิ่งดีงาม บ่เบียดเบียนตั๋วเก่า บ่เบียดเบียนผู้อื่น และเป๋นไปโดยทำนองคลองธรรมตี้ดีงามเนี่ย ฮักษาไว้ อันนี้เรียกว่าสัมมาวายามะ สี่ประก๋าน ต่อมาสัมมาสติ คือสติระลึกชอบไปในสติปัฏฐานทั้งสี่ ได้แก่กาย เอาสติไปฮู้ก๋าย ฮู้ก๋ายเคลื่อนไหว ฮู้ก๋ายจะเยียะหยัง อิริยาบถสี่ ยืน เดิน นั่ง นอน มีสติฮู้ ก๋านเหยียด ก๋านคู้ ก๋านหยังหื้อมีสติ เอาสติฐานตี้สองไปฮู้คือเวทนา สุขก็ฮู้ว่าเฮามีความสุข ตุ๊กข์ก็ฮู้ว่าเฮามีความตุ๊กข์ เฉยๆ ก็ฮู้ว่าเฮามีความเฉยๆ สติปัฏฐานข้อตี้สาม กาย เวทนา จิต เอาสติไปฮู้ในเรื่องของจิตนะ จิตต๋อนนี้มีราคะก็ฮู้ว่ามีราคะ โทสะก็ฮู้ว่ามีโทสะ โขดก็ฮู้ว่าโขด เกลียดก็ฮู้ว่าเกลียด หลงก็ฮู้ว่าหลง จิตบ่มีราคะก็ฮู้ว่าจิตบ่มีราคะ จิตบ่มีความโขดความเกลียดก็ฮู้ว่าบ่มีความโขดความเกลียด จิตบ่มีความลุ่มหลงก็ฮู้ว่าบ่มีความลุ่มหลง อันนี้เรียกว่าจิตตานุปัสสนาสติปัฏฐาน ธัมมานุปัสสนาสติปัฏฐาน ก๋านพิจารณาถึงธรรมชาติ สิ่งต่างๆ ทุกสิ่งทุกอย่างในสังสารวัฏในโลกนี้ ตี้เป๋นธรรมชาติเกิดขึ้นตั้งอยู่ดับไป มองหันหื้อเป๋นกฎไตรลักษณ์นะ ยกตัวอย่างเช่น แม้แต่อารมณ์บางอย่าง เช่น อารมณ์ของความง่วง ก็เป๋นธัมมานุปัสสนา เป๋นธรรมชาติอย่างนึ่งตี้เกิดขึ้นนะ ความฟุ้งซ่าน ความสงสัย ความชอบ ความบ่ชอบ อย่างเงี้ยเป๋นต้น นิวรณ์ห้านี่ก็เรียกว่าเป๋นธัมมานุปัสสนาสติปัฏฐาน มันเกิดขึ้นตั้งอยู่และดับไป เมื่อมีเหตุปัจจัยก็เกิด เมื่อหมดเหตุปัจจัยก็ดับ สุดท้ายสัมมาสมาธิตั้งใจ๋ชอบ คือก๋านเจริญฌานตังสี่ คือปฐมฌาน ฌานตี้นึ่ง ทุติยฌาน ฌานตี้สอง ตติยฌาน ฌานตี้สาม และจตุตถฌาน ฌานตี้สี่ ฌานตี้นึ่งนั้นก็ได้แก่วิตก ฌานตี้สอง วิตก อย่างตี้สองวิจาร ปีติ สุข เอกัคคตา องค์ประกอบห้าอย่างนี้เรียกว่าปฐมฌาน วิตก ความตรึก ยกตัวอย่างง่ายๆ ลมหายใจ๋เข้า หายใจ๋ออกฮู้ เรียกว่าวิตก ลมหายใจ๋เข้ายาว หายใจ๋ออกยาว หายใจ๋เข้าสั้น หายใจ๋ออกสั้น เรียกว่าวิจาร ปีติคือความอิ่มใจ๋ เกิดปรากฏการณ์ขนลุกขนชันก็ดี ฮู้สึกว่าตั๋วพองขึ้นก็ดี ยกตั๋วอย่างเรียกว่าปีติ สุขคือความสุขตางใจ๋ ในสมาธิฌานเป๋นความสุขตี้เรียกว่าบ่เกยสัมผัสมาก่อนนะ เกิดความสุขม่วนอกม่วนใจ๋ แล้วก็สุดท้ายคือเอกัคคตาจิตเป๋นนึ่งเดียว อันนี้เรียกว่าปฐมฌาน ทุติยฌานนั้น ฌานตี้สองละวิตกวิจารได้ เหลือปีติสุขเอกัคคตา ตติยฌานนี่ละวิตกวิจารปีติลงได้ เหลือสุขกับเอกัคคตา ฌานตี้สี่นั้นละวิตกวิจารปีติสุข เหลือแต่เอกัคคตาและเพิ่มอุเบกขาเข้ามา สิ่งเหล่านี้พุทธเจ้าหื้อเจริญ เพราะอะหยัง เพราะเพื่อระงับราคะได้ ระงับโทสะได้ ระงับโมหะได้ เป๋นก๋ำลังใหญ่ และเมื่อเจริญฌานในส่วนของฌานรูปฌานเหล่านี้แล้ว พิจารณากฎไตรลักษณ์ว่าฌานต่างๆ สิ่งตี้เกิดขึ้น องค์แห่งฌานก็ดี หยังก็ดี มีความเกิดขึ้น ตั้งอยู่ ดับไป บ่หลงมัวเมา บ่สยบอยู่ในฌาน ด้วยความลุ่มหลงเหล่านั้น ก็เป๋นเหตุเป๋นปัจจัยหื้อบรรลุความเป๋นพระอรหัตตผลได้ อันนี้แหละคือมรรคแปดตึงหมดตึงมวลนะ มรรคแปดประก๋านทบทวนคือ นึ่ง สัมมาทิฏฐิ หันชอบในอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค ความตุ๊กข์เป๋นภัยใหญ่ในสังสารวัฏ ก๋านตี้เฮายึดมั่นถือมั่นในขันธ์ห้า ก๋ายกับใจ๋เนี่ย เป๋นสาเหตุของความตุ๊กข์ เวียนว่ายต๋ายเกิดบ่มีตี้จบ สัมมาสังกัปปะ ดำริชอบ จะดำริคือกึ๊ดตี้จะออกจากกามคุณ บ่มัวเมา บ่สยบ บ่พยาบาท บ่อาฆาตปองร้ายใผ สัมมาวาจา เว้นจากทุจริตสี่ เว้นจากพูดเท็จ จุล่ายหลอกลวง เว้นจากก๋านอู้ส่อเสียด เยียะหื้อเปิ้นแตกกั๋น เว้นจากก๋านอู้กำหยาบกำคายด่าทอ เว้นจากก๋านอู้เพ้อเจ้อไร้สาระ สัมมากัมมันตะ ก๋านงานชอบ เว้นจากทุจริตสาม คือฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม สัมมาอาชีวะ ประกอบอาชีพชอบ เว้นจากก๋านค้าขายตี้เป๋นเครื่องผิดห้าประก๋าน ค้าขายมนุษย์ ค้าขายน้ำเมา ค้าขายยาพิษ ค้าขายสัตราวุธ ค้าขายสัตว์เพื่อเอาไปฆ่า สัมมาวายามะ เพียรชอบ คือเพียรในตี้สี่สถาน ระวังบาปบ่หื้อเกิดขึ้นในใจ๋ เพียรละบาปตี้เกิดขึ้นในใจ๋แล้ว กุศลผลบุญอันใดบ่เกิดหื้อเกิดขึ้น ตี้เกิดขึ้นแล้วหื้อฮักษาไว้หื้อดี แล้วก็สัมมาสติ ข้อตี้เจ็ด ระลึกชอบไปในสติปัฏฐานตังสี่ คือกาย เวทนา จิต ธรรม กายคือร่างก๋าย เวทนาคือสุขตุ๊กข์เฉยๆ จิตคือสภาวะความเกิดดับ ฮู้ในอารมณ์ต่างๆ และธรรมคือธรรมชาติต่างๆ ตี้เฮาหัน บ่ว่าจะเป๋นรูปธรรม นามธรรม มีความเกิดขึ้น ตั้งอยู่ ดับไป แล้วก็สัมมาสมาธิ เจริญในฌานตังสี่ คือปฐมฌาน ฌานตี้นึ่ง ทุติยฌาน ฌานตี้สอง ตติยฌาน ฌานตี้สาม และจตุตถฌาน ฌานตี้สี่ ปฏิบัติได้อย่างอี้ พระพุทธเจ้าบอกว่าเนี่ยคือตางสายเอก ตางเดียว ตางเนี่ยเป๋นหนตางแห่งความป๊นตุ๊กข์ แล้วก็เรียกว่าอริยมรรคมีองค์แปด เป๋นหนตางตี้เกื้อต่อสติปัฏฐานตังสี่นั่นแหละ ตี้พุทธองค์บอกไว้ในสัมมาสตินั่นน่ะ แล้วก็เป๋นหนตางแห่งความป๊นตุ๊กข์อย่างแต๊จริง วันนี้อาตมาภาพอาจจะเอาสาระมาอู้โดยย่นย่อเข้าใจ๋ บ่ฮู้ว่าจะนักน้อยเปียงใดเนาะ ศรัทธาญาติโยมตังหลาย โทรเข้ามาลอ ว่าอยู่ตังใดกั๋นพ่อง 063 839 9309 063 839 9309 นะฮะ โทรกั๋นเข้ามา อยู่ตี้จังหวัดใด พิกัดบอกโตย จะมีกำถามก็ได้ หรือว่าโทรมาหื้อกำลังใจ๋ เวลามีน้อยเป๋นน้อยเนาะ แต่อาตมาเจื้อว่าญาติโยมก็หวังว่าคงจะเข้าใจ๋ และฮู้ในอริยสัจสี่ ก็เป๋นเหตุปัจจัยแห่งก๋านป๊นจากตุ๊กข์สังสารวัฏ อย่างน้อยตี้สุดเฮาบ่ได้บรรลุจาตินี้ เฮาก็สะสมละ สะสมสั่งสมก๋านฮู้ในอริยสัจตังสี่นะ เพื่อความป๊นตุ๊กข์ในอนาคตกาลไป อย่าได้หื้อมันเหิงเมินนาน ถ้าเฮาฮู้อย่างอี้แล้ว พุทธเจ้าบอกว่า เฮาก็มีโอกาสตี้จะป๊นตุ๊กข์ได้ง่ายกว่าเฮาบ่ฮู้เนาะ 063 839 9309 นะฮะ บ่ฮู้ว่าฟังอยู่ตังใดกั๋นพ่องเนาะ ศรัทธาญาติโยมก็โทรกั๋นเข้ามาได้เน่อ ปี้น้องศรัทธาสาธุชนญาติโยมทุกๆ ท่าน อนุโมทนาตวยเนาะ อันนี้ก็สัปดาห์ต่อไปเนี่ย ก็จะเอาสาระตี้ดีๆ มาหื้อศรัทธาญาติโยมได้สดับฮับฟังกั๋น ก็เพื่อเป๋นบุญเป๋นกุศลร่วมกั๋นเนาะ เอาโทรเข้ามาละ 082 ขออนุญาตฮับสาย ตาย 5608 เนาะ เจริญปอนโยม กราบไหว้สาเจ้าพระอาจารย์ จากไหน อี่แม่อยู่บ้านอุโมงค์ละปูนนี่เจ้า อุโมงค์ละปูน จื้อหยังแม่หยัง แม่ติ๋มเจ้า แม่ติ๋ม แม่ติ๋มเนาะ แม่ติ๋ม เจ้า อุโมงค์ ฟังรายการวันนี้แล้วเรื่องของอริยสัจตังสี่ แล้วก็มรรคแปดนี่เข้าใจ๋ดีเนาะ เจ้า ได้สาระดีเจ้า ฟังมันนี้ดีเจ้า ประทับใจ๋ดีเจ้า อ๋อ ประทับใจ๋ก็เป๋นบุญของโยมละเนาะ เจ้า อาตมาก็ทำ แม่หน้าตี้โทรมาเป๋น ก็เป๋นก๋ำลังใจ๋ต้านเน่อ อนุโมทนาสาธุตวย เจ้า ก็ขอหื้อโยมเถิงมรรคผลนิพพานโดยไวๆ เน่อ สาธุ อนุโมทนา เจ้า 6668 เนาะ ขออนุญาตฮับสาย เจริญปอน ใช่เจ้า อ๋อ จากตี้ไหนโยม เจ้า ดอยสะเก็ดเจ้า ดอยสะเก็ด จื้ออะหยังน่ะ แม่หยัง แม่บุญเพียร แม่บุญเพียรอีกอะ เจ้า อ๋อ มันก้องเน่อ เปิดวิทยุตวยกำนึ่งก่อ ปิดแหกำนึ่งเนาะ มันดีเลย์ไป เจ้า ได้ฟังรายการแล้วเข้าใจ๋ดีก่อโยม เจ้า เป๋นนาบุญของแม่เน่อ เจ้า เฮาได้ฮู้ในอริยสัจสี่แล้วเนาะ เป๋นนาบุญอย่างยิ่งเลยต๋ามกำพุทธเจ้าเนาะ เจ้า แม่ขออนุญาตถามว่าต้านอยู่วัดไหนเจ้า อ๋อ อาตมาอยู่วัดหนองเงือก ป่าซาง ละปูนเน่อ อ๋อ อนุโมทนาบุญกับโยมตวยเนาะ ได้สาธุ เจ้า สาธุ เวลามีน้อยต้องขออภัยตวยเนาะ 2105 เจริญปอน สาธุ 2105 เนาะ เดี๋ยวก่อนเน่อ เจ้า เอาโยม สาธุ วางสายแล้วโยม ฮัลโหล โทรเข้ามาใหม่เนาะ มันสายซ้อนกั๋นไปหน่อย 0638399309 ถ้าบ่ได้ฮับหน้าไมค์ก็จะฮับหลังไมค์เอาเนาะ เดี๋ยวเวลาก็ใก้มาละ 2105 เจริญปอนโยม นมัสการเจ้าพระครู จากตี้ไหน ยายพร ยายพร ร้องบัวแดงนั่นกา เจ้า อนุโมทนา ยายพร วันนี้ฟังรายการแล้วเข้าใจ๋ก่อ เจ้า เข้าใจ๋ดีเนาะ ฮู้ในอริยสัจสี่แล้วเนี่ย สะสมบุญไปเน่อ เจ้า หาสังสารวัฏเฮาก็จะน้อยลง ก๋านเวียนว่ายต๋ายเกิดก็จะน้อยลงละ อย่างน้อยก็ได้ยินได้ฮู้ได้ฟังในธรรมพุทธเจ้าเนาะ เจ้า เจ้ามาแล้วจะมาว่า อ๋อ อ่ะ เวลามีน้อยเน่อแม่เน่อ ต้องขออภัยตวยเนาะ เจ้า โชคดีอยู่ดีมีสุขเน่อ เจ้า 1539 เนาะ เปิ้นโทรเข้ามาบ่ได้ฮับ ต้องขออภัย โทรมากำก็ได้เนาะ ก็ขออนุโมทนาทุกท่าน โอ้ หมดเวลาเหียละหั้นเนาะ แหมน้อยเดียว อ่ะ ขอเวลาหน่อย 6919 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู จากตี้ไหน แม่สุเกี้ยว มันศิลปร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ สาธุตวย ละปูนเนาะ โทรเข้ามาแล้ว เจ้า เข้าใจ๋ดีเนาะ โอ้ ได้ฟังธรรมะเมื่อยามเมื่อเจ๊านี่นะเจ้า โอ้ เข้าใจ๋ดีเน่อ อนุโมทนาตวย ชัดเจนโดย เจ้า สาธุเน่อ สาธุ สาธุ สาธุเน่อเจ้าต้าน สาธุ โอ้ ขออภัยตวย เวลาหมดเหียละเน่อ ขออภัยแต๊ๆ ทุกๆ ท่าน นำเอารายการไปก่อนเนาะ เดี๋ยวโทรมาหลังไมค์ก็ได้เน่อ อายุ วัณโณ สุขัง พลัง เนาะ ศรัทธาเนาะ โชคดีกั๋นกู้คู่กู้คนเน่อ